সিলেট টাউনর জিন্দাবাজারর তিনটা রেস্টুরেন্টো মোবাইল কোর্টর অভিযান চালাইছে র‍্যাবে। অভিযান চালাইয়া একটা রেস্টুরেন্টো তালা দেওয়া অইছে, বাকি দুইটা রেস্টুরেন্টরে জরিমানা করা অইছে 1.5 লাখ টেকা। ই অভিযান চালানির প্রতিবাদে জিন্দাবাজার পয়েন্টো রাস্তা বন্ধ করিয়া বিক্ষোভ করছইন রেস্টুরেন্টর মালিক আর কর্মচারীন্তে। এর লগে কাইল বুধবার থাকি ধর্মঘটও ডাকছইন তারা। মঙ্গলবার বিয়ানে সিলেট টাউনর জিন্দাবাজারর বুজনবাড়ি, পাঁচ ভাই আর পানশির রেস্টুরেন্টো মোবাইল কোর্ট লইয়া অভিযানো গেছিল র‍্যাব। ই সময় খাসরা পরিবেশে ফসা আর পুরানা খানি খাওয়ানির অভিযোগে বুজনবাড়ি রেস্টুরেন্টো তালা মারা অইছে। 80,000 টেকা করি জরিমানা করা অইছে পাঁচ ভাই আর পানশি রেস্টুরেন্টরে। অভিযানর সামনে আছলা ঢাকা থাকি আনা র‍্যাবর স্পেশাল ম্যাজিস্ট্রেট পলাশ কুমার বসু। অভিযান চালানির বাদে স্পেশাল ম্যাজিস্ট্রেট পলাশ কুমার বসুয়ে সাংবাদিক অকলরে কইছইন, ই তিন রেস্টুরেন্টর খানির মাঝে বাক্কা ভেজাল পাওয়া গেছে। বুজনবাড়ি রেস্টুরেন্টর 2019 ইংরেজি থাকি trade licence renew করা নাই, তারার রেস্টুরেন্টর লাইসেন্স নাই। এর লাগি আপাতত ই রেস্টুরেন্টো তালা মারা অইছে। জিগার ফুসারর লাগি বুজনবাড়ির দুই স্টাফরে র‍্যাবে নিছইন। আজকে আমরা জিন্দাবাজারস্থ যে ভোজনবাড়ি রেস্টুরেন্ট, সেখানে র‍্যাব 9, আপনার নিরাপদ খাদ্য কর্তৃপক্ষ এবং বিএসটিআই কর্তৃপক্ষের প্রতিনিধির উপস্থিতিতে আমরা এখানে সুনির্দিষ্ট অভিযোগ এবং আমাদের যে ইন্টেলিজেন্স নিউজ, সে ভিত্তিতে আমরা এখানে আজকে ভ্রাম্যমাণ আদালত শুরু করেছি। এবং আপনারা দেখেছেন, আমরা দীর্ঘ সময় এই ভোজনবাড়ি রেস্টুরেন্টে ছিলাম। এখানে থেকে আমরা বিভিন্ন ধরনের লুপহোলস এগুলো আইডেন্টিফাই করেছি। তাইন আরও কইছইন, ইতা রেস্টুরেন্ট অকলো এর আগেও কয়বার অভিযান চালানি অইছে, এর বাদেও এরা হুঁশিয়ার অয় না, খানিত দুই নম্বরি করের। ইতা রেস্টুরেন্ট অকলো 2-3 দিন আগর পুরানা খানিও পাওয়া গেছে। ইবায়দি র‍্যাবর অভিযান বাদে মঙ্গলবার বিয়াল 5টার সময় জিন্দাবাজার পয়েন্ট আটকাইয়া বিক্ষোভ আরম্ভ করছইন রেস্টুরেন্টর মালিক আর কর্মচারীন্তে। ই সময় রেস্টুরেন্টো অভিযান বন্ধ, তালা মারা রেস্টুরেন্ট খুলা আর ধরিয়া নেওয়া স্টাফ অকলরে ছাড়ি দিবার দাবি জানাইন তারা। সিলেট ক্যাটারার্স ওনার্স অ্যাসোসিয়েশনর সভাপতি শান্ত দেবে কইছইন, রেস্টুরেন্টর সমস্যা থাকলে জরিমানা করা যায়, কিন্তু তালা মারি দেওয়া আর লগে স্টাফ ধরিয়া নেওয়া ইটা খুব খারাপ ব্যাপার। লকডাউনর বাদে অখনো রেস্টুরেন্টর কারবারি অকল কল্লা খাড়া করতা পারছইন না, এর মাঝে অভিযানর নামে ছাতানি অর। ইতা অভিযান বন্ধ করা, তালা মারা রেস্টুরেন্ট খুলিয়া দেওয়া আর স্টাফ অকলরে ছাড়িয়া দিবার দাবিতে বুধবার সিলেটর সব রেস্টুরেন্ট বন্ধ থাকবো করি জানাইছইন শান্ত দেবে। যদি আমাদের এইরকম হেনস্থা করা হয়, কালকে থেকে আমরা আজকেই ঘোষণা করছি, কালকে থেকে সম্পূর্ণ হোটেল রেস্টুরেন্ট সিলেট শহরের সবগুলা বন্ধ ঘোষণা করছি আমরা। কালকে সকাল থেকে আমরা সবাই শহীদ মিনার অবস্থান নিব। আপনারা সবাই আমাদের পাশে থাকবেন, সাংবাদিক সবাই আমাদের পাশে থাকবেন। আমি স্পাইসি রেস্টুরেন্টের ওনার এবং এর আগে সিলেট chamber of commerce and ইন্ডাস্ট্রির হলরুমো এক বৈঠক অইছে। ই বৈঠকো সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী, সিলেট চেম্বারর সভাপতি এটিএম শোয়েব, রেস্টুরেন্ট মালিক সমিতি আর ক্যাটারার্স ওনার্স অ্যাসোসিয়েশনর নেতা অকল উপস্থিত আছলা। অউ বৈঠকো বুধবার থাকি ধর্মঘটর সিদ্ধান্ত ঠিক রইছে।